過去70年，浸大屢創先河，設立咗好多輝煌嘅里程碑。我哋開辦咗全港首間中醫藥學嘅課程，創立咗全港首間視覺藝術學院同埋電影學院，更創辦咗中國內地以香港特區高等學府合辦嘅首家大學——北師香港浸會大學。我為浸大成就感到驕傲，全人教育嘅理念喺浸大孕育成長，影響力不斷擴大。我熱切期待浸大下一個新嘅里程碑。I always said that care and compassion are the core DNA of Hong Kong BU. Our supporters embody this spirit and continue to extend their support to us. A very big thank to you all, our students, our friends, our alumni, who have been with us along the way. 多得浸大同仁團結和睦，力臻至善。我哋一齊為浸大驕人嘅發展舉杯慶賀，乾杯！展望未來，我深信浸大師生將會繼續秉承並發揚呢份創新精神，開創更廣闊嘅未來。浸大70年嚟嘅發展歷程裏邊，慶幸有各界人士認同大學嘅信念，與我哋同行，慷慨捐助支持我哋開拓創新，令到大學得以茁壯成長。藉住70週年校慶，我哋將舉辦一系列嘅精彩活動，歡迎大家一齊參與。祝浸會大學生日快樂！